އޮފީހެއް އުފެއްދިޔަކަސް ނުނިމޭނެ. އެކަށީގެންވާ ގޮތަށް މަސައްކަތް ކުރަންޖެހޭނެ. ގާނޫނު ތަންފީޒު ކުރުން އެއީ ކުރަންޖެހޭ ކަމަކީ. އެކި އެކި ނަންނަމުގަ ސިޔާސީ މުވައްޒަފުން ވައްދާގެން އަޅުގަނޑުމެން މި ކުރާ ކަމެއް އެބަ ޖެހޭ އަޅުގަނޑުމެން ބަލާލަން. މޯލްޑިވިއަން ބްލަޑް ސަރވިސް އަދި ނޭޝަނަލް ބްލަޑް ކައުންސިލަށް ފެބްރުއަރީ 26 ވަނަ ދުހު އަޅުގަނޑު ބައްދަލު ކުރިން. އެއީ މީގެ އަށްމަސް ކުރި. އެބޭފުޅުން ވިދާޅުވި ކުރާނަމޭ، ކުރިނަމަ މިއަދު މި އިއްޒަތްތެރި މަޖިލީހަށް މި ފްލޯއިން އަޅުގަނޑު މައްސަލަ ގެންނާކަށް ނުޖެހޭނެ. އޭގެ ފަސް މަސް ފަހުން 16 ޖޫން 2025ގަ މިކަމެއް ހައްލެއް ލިބޭތޯ އެދި، މި އިއްޒަތްތެރި މަޖިލީހުގެ އިޖްތިމާއީ ކޮމިޓީއަށް އަޅުގަނޑު މިކަމާ ގުޅުންހުރި ޕްރެޒެންޓޭޝަނެއް ހުށައަޅަން ފުރުސަތަކަށް އެދުނިން. މީ އޭގެ ހަތަރު މަސް ފަސް އަދި ހަބަރެއް ނުވޭ. މީ ރައްޔިތުންގެ މަޖިލިސް. ދެން އަޅުގަނޑުމެން ކޮން ހިސާބަކަށްތޯ މި މައްސަލަ ގެންދާނީ، މި މައްސަލަ ހުށައަޅާނީ؟ މީ ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަން. މިކަމެއް ހައްލެއް ނުކުރެވޭ. އަޅުގަނޑުމެން އެއްދުވަހަކު ޓައިނާޅާ އައިސްގެން އެކަން ހައްލުކޮށްލަން ނެގީ މަދު ދުވަސްކޮޅެއް. އެ މާ މުހިއްމު ކަމަކަށް ވެއްޖެ. މިއަށްވުރެ ހައްސާސް ކަމެއް އޮއްވާ. ގްރޭޓާ މާލޭ ސަރަހައްދުން ދުވާލަކު 40 މީހުންގެ ގަޔަށް ލޭ އަޅާ އިނގޭތޯ. މީ މަދު އަދަދެއް ނޫން. މިކަމުގަވެސް ސަލާން ޖަހަން ޖެހެނީ. އަމިއްލަ ފަރާތްތަކާ މިކަހަލަ ކަންކަން ހައްލު ކުރުމަކީ މީގެ ހައްލެއް ނޫން. މީ ދައުލަތުން ކޮށްދޭން ޖެހޭ ކަމެއް. މިދައްކަނީ ލޭ ހޯދާ ވާހަކަ. އަޅުގަނޑުމެން މިތާ އެތެރޭގަ މިއަށްވުރެ މުހިއްމު ކަމެއް އޮވެގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ކިތައް މެމްބަރުންތޯ މި މަޖިލީހުގަ ރައްޔިތުންނާ ގުޅުންހުރި މަސައްކަތްތައް ކުރަނީ؟ ސަރުކާރު ޒިންމާދާރު ކުރުމަކީ ހަމަ އެކަނި އަޅުގަނޑުމެންގެ ކަމެއް ނޫން. ސަރުކާރު ޒިންމާދާރު ކުރުމަކީ ވެރިކަން ހިންގާ ޕާޓީގެ މެމްބަރުންގެ ވެސް ކަމެއް. އަޅުގަނޑު މިތާ ކުރާހާ ވެސް ކަމަކީ ކަލޭމެން، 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 ކުރީ ސަރުކާރު، ކުރީ ސަރުކާރު، މިކަން ނުކޮށް، މިކަން ހުއްޓާލާފަ، މިކަހަލަ ކަންތައްތައް ކުރެވޭނެ ގޮތެއް މަގު ފަހިކޮށްދިނުން ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު މިތަނަށް ހޮވާފަ މިތިބީ އާޑަ ފުރައްސާރަ ކުރާކަށް ނޫން. ނޭވާގެ ކޮޅަށް ރައްދު ވެސް ދެވިދާނެ، ކަރުން ނާރު ނަގާ ވާހަކަ ވެސް ދެއްކިދާނެ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް މިކަން ކުރި ކަމަކަށް ނުވޭ. އެސްޓީއޯއެއް ބޭސް ސިޓީ ހިފައިގެން ގޮސް ބަލި ބޮޑު މީހުންނަށް ބޭސް ސިޓީ ހިފައިގެން ދާން ޖެހުނީމަ މިހާރު މި ބުނަނީ ދާށޭ އާސަންދާގެ އިންނަ ޕޯޓަލްއަކަށް ލައިގެން އެކަމެއްވެސް ނުހިނގާ. އަނެއްކާވެސް ހަމަ އަޅުގަނޑު މިޔަރު ދެއްކި ވާހަކަ އަނެއްކާވެސް ދާން މިޖެހެނީ މެމްބަރުންގެ އަރިހަށް، މިނިސްޓަރުންގެ އަރިހަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުންގެ އަރިހަށް. މި ހުރިހާ ތަނަކަށް ގޮސްގެން ވެސް އަޅުގަނޑުމެން މި ސަލާން ޖަހަނީ މިނޫން ގޮތަކަށް މިކަން ވާނެ ގޮތެއް ހަދަން ޖެހޭ. މީތޯ އަޅުގަނޑުމެން މި ބޭނުންވާ ތަރައްގީއަކީ؟ ތަރައްގީއަކީ ނިޒާމު ގާއިމު ކުރުން، ތަރައްގީއަކީ އެއާޕޯޓެއް ނޫން، ތަރައްގީއަކީ ތާރު އެޅުމެއް ނޫން، ތަރައްގީއަކީ، ތަރައްގީ ކުރުމަކީ، ތަރައްގީ ވުމަކީ ސަލާން ޖަހަން ނުޖެހޭނެ ފަދަ ނިޒާމެއް ގާއިމުކޮށް، ރައްޔިތުންނަށް ލުއި ފަސޭހަކަން ހޯދާދިނުން.